আমার মনাইরে ধন দিছো, ধন দিছো না, আল্লাহ ধনর ব্যবস্থা করি দিলাও। আমার ফুরির বিয়াত 50,000 টেকা দিছে। কেনে? সময় শেষ। কিতা শেষ? তুই তো দোয়া কররে, আল্লাহ আমারে ধন দিতা, হুরুতা দিতা। হুরুতা রইতো না। কেনে অইতো না? ডাক্তারে ডাইরেক্ট উঠিয়া কইছে, বয়স রইছে না। কেনে? দিবানে, দিবানে। ও মাই গো, মাই গো। বুঝলাম তো বাবা তোমার কথা। বলে আমার নু জানে মানে না, আমি যাইতাম কিলা? আমারও জানে মানে না। কাইল রাইত থাকি বেদনা বাড়ি গেছে। খালি বেদনা, লগে বিষ, তার উপরে জিলকানি। না, বেজার হইছস না। না, তুমি বেজার না, আমি বেজার। আল্লাহ দেউক তোমার। ওই, ওই, বেজার হইবা না নিতে। ফুয়া তো এগুলো ইয়া ইচ্ছে ভিক্ষা করতে, আবার বড় বড় বেটি মাতরা নি, এদিন ওলা মসজিদে লাগাইছো তোমার লগে মাই। এই, এই, এ রে, এই, ইটা লাঠি বেজানি না, লাঠি পড়ে। ইগুয়া, এই দেখিও, দেখিও গা, হকিরে লোক, হকিরা, হকিরা বাড়ি। তালকুর, তালকুর মুনাফিকর মুনাফিক। বুঝরা নি আমার কথা? আমরা আর হকলতা মনে অইলো, সব তো ওটাই ঠিক আছে। আপনার গলা ঠিক আছে নিতে। ও, কইতাম চাইরাম, ও বিয়াই, ও, বরযাত্রী একটু কমাইয়া লইয়া আইলে মনে অইলো ভালা অইলো না। আর যদি না, না, ও জানতে পারো আনিও, আল্লাহর আওলা, যেলা মাছ আছে ওলা আনিও। সমস্যা নাই, আমি ব্যবস্থা করমু না, আল্লাহ দিবা, আমি লই, আল্লাহর ঘর খালি না। আচ্ছা, বিয়াই। আচ্ছা, তা রাখি দেউক্কা, আসসালামু আলাইকুম। ও, আমার বহুত কাম রইছে বাকি। সে রাত একটা হকলতা, আচ্ছা, আচ্ছা, আচ্ছা। আটের দিন থাকবি। এ, আফজল। ওরে না। কে বাবা? এ, ও ভাই, আবে যাইতাম বে, ও ভাই, বাড়ি গিয়া দেখি বে। ফকিরর আটাত বিষ। ও বাবা, আমি যাইতাম না বাবা, আমার পেটে ব্যথা করে। কেনে যাইতে না তুই? ও বাবা, হ্যাঁ? আমার বাবা, ভাইর বাবা, মাইজির বাবা, ইয়াল্লা আল্লাহ, মাইজির বাবা নাই? মাইজির বাবা, মাইজির বাবা, বুঝো বাবা, বাবা, আমি যাইতাম না রে বাবা, আমার তো জানো, সারা শরীরে বেদনা, আমি আটতাম উঠতাম পারতাম না। তোমরারে দেখলে একটু খায়া দেখলে মায়া বাড়বো বে, দেখাই দেখাই আনি দেখি টেকা আমি আফজল, আমার ভাই মেঘনা, খায়া দেখলে মায়া বাড়তো না, খায়া কি গো? ইয়া মালিক, বড় যন্ত্রণার মাঝে আছি, কথা বুঝো বে, খায়া দেখলে মায়া বাড়বো, যাই মনাই গেছে, মনাইয়ে দেখলে দিব নে। তোমরার ভাই চাইয়া একটু সহযোগিতা বলাইয়া করবো। বিয়ার আর বেশি দিন বাকি নাই, কাইল বাদ পরু বিয়া, এক কথায় বুঝছো? এখনো কুন্তা মিলাইতাম পারছি না, হকলতা সারা সেটা শরম নি ভাই, আমি ও চিন্তা করলাম। বুঝলাম তো বাবা তোমার কথা। বলে আমার নু জানে মানে না, আমি যাইতাম কিলা? আমারও জানে মানে না। কাইল রাইত থাকি বেদনা বাড়ি গেছে, খালি বেদনা, লগে বিষ, তার উপরে জিলকানি। ও, শোনা রে। বুঝি লাইছি, দুইটায় লাগাইছো বম। দুইটা এক অই গেছে, ওই দেখিও। বালাইল্লা তাস দিমু, বুঝছো নি, দৌড়িবায় মাইগো মাইগো করিয়া। ও রত্না, রত্না। জি। ও ভাই, আয় গো মাই। ও ভাই, এ লইয়া যাইরাম, তেলেং বেলেং করবায়, কে বুঝবো? ভালা লাগে না। ও জি মাই জি। আমরা ও ভাই বাড়িয়া যাইরাম, আমার এক দরকার আছে, ও মনাইর বাড়ি যাইমু, আরো কতখানো যাইতাম, বুঝছো নি? ও বিয়াইয়ে ঘরর মোবাইলো ফোন দিতা পারবি। ফোন দিলে ধরিও, বুঝছো নি? আমি তো আর যাইরাম কি, বুঝছো না? আচ্ছা, আব্বা, হ্যাঁ? একটা মাত আছে গো। কিতা গো মাই? ও কিন্তু আমি আস্তে আস্তে জমাইছিলাম। কিতা বেটি? ওটা আমার মতো কোনো কামো লাগাইতে পারবো। ইয়া আল্লাহ। মাই গো, সেইম একবারে তোর মার খান পাইছত। তোর মার গেছে পান গুয়ার টেকা দিতাম, মাঝে মাঝে 10 টেকা, 20 টেকা দিতাম। ওলা তোর মায় দোলা করি করি তো রাখতো। খাইতো না তুমরার বায় চাইয়া। আর বাদে যেহেতু আমি বিপদো পড়তাম, তোর মায় ওলা মুঠ করি বার করিয়া দিত। কইতো, "ও রত্নার বাপ, ওই দেখো, ওগুন আমি দোলা করি রাখছি।" আল্লায় তোর হায়াত দেউক্কা গো মাই। এই দয়ে গুলাম কুনু কামর নায়। তারারে 10 টেকা দিলে আরো 15 টেকা বাকি করিয়া খাইয়া আইবো। ওই রে বাবা, তারার লগে চিল্লাচিল্লি করিও না, তারা টেকা পয়সা পাইতো কই? ও বাবা, অন্তাকে 50 টেকা দেও না আনে, দুইটা গুল্লি লইমু রে বা, যে বেদনা বাড়ছে। ওই রে পুত, তোরে ওলা বাক্কা কত দিনর মাঝে ডাক্তারো লইয়া গেছি না, তোরও বেদনা বাড়ি গেছে। ও বিয়াখান কাটাইলাই বাবায়, বালা ডাক্তারে গেছে, সিলেট লইয়া যাইমু ইবার বাবায় তোরে। ওই জি, অনু নাইলে সুন্দর করি মারছে। আমি যাই, তোরা টেকার জোগাড় করি, যাই। ফকিরর আটাত বিষ। সকাল বাটে আইও। ওই আইমু। ও বাবা, হ্যাঁ? ফার্মেসিত নতুন কুনু ঔষধ আইছে নি? আইবো, পুরান ঔষধে কাম করে না। আচ্ছা, বাবা, ইবার সিলেট লইয়া যাইমু তোমারে। তোর জন্মর বাচ্চা কিন্তু খালি ফার্মেসি আর ঔষধ, ফার্মেসি আর ঔষধ। সোনা ভাইনি রে বা, আমি বড় আশা করি তুমার গেছে আইছি। আমারে একবার টিনর পয়সা দেও দিছইন রে বা ভাই, আমি চালো লাগাইলে বড় শান্তি। ফুটফুটাইয়াম একবারে রে বা ভাই। আল্লার রস্তে আল্লায় তুমারে দিবা রে বা ভাই। হিন্দে বাইতে নাই। আমার কথা বেজার অইস না, বুঝছস নি? তুই অউ সমস্যা, অউ সমস্যা লইয়া লইয়া দুই দিন বাদে বাদে আইয়া উঠিয়া কস, তোরে টেকা দিতাম, টেকা দিতাম, টেকা কিতা গাছো ধরে নি বে, হি? আমি যদি খালি তুমারে দেওয়াত থাকি, তাইলে গাঁওর কত গরিব অকল আছইন, হিতারে আমার কুন বাপে দিত? সোনা ভাইসাব নু রে বা, আমারে একবার টিনর পয়সা দিলাও রে বা ভাইসাব, তুমি ছাড়া আমার কেউ নাই। এই যে ফাউ ছাড়, ফাউ ছাড়, খালি খালি। ভাইসাবে যখন অত করি কইরা, তে দিলাও না কেনে? এরে বেগম, তুমি যে আনি ঘর থাকি বেল্লাতি বাড়ি আইয়া উঠিয়া কইরা দিলাও না কেনে? খালি তারে দিন দেওয়াত লাগি যাই না নি, তাইলে গাঁওর কত গরিব অকল আছইন, হিগুন্তরে কে দিত, হে? 100 দিন উঠিয়া কইছি, খালি বাগার দিতায় না, ঘরর মাঝে চুলাত জ্বাল দিতায়, বারে কেনে আও? ইয়া আল্লাহ, ভাইসাবে নু কান্দিরা। সব কান্দা বিশ্বাস করতে নায়, বুঝছইন নি? আমার এগু মামু আছইন মুনাফিক, ডেইলি আইয়া কান্দিত, ডেইলি আইয়া কান্দিত, বুঝছইন নি? মাইজি থাকতে আইয়া কান্দিয়া কুনটা লইয়া যাইতো গি? সবটা লইয়া যাইতো গি, ইতা কান্দন বিশ্বাস করতা নায়, ইতা অভিনয়, অভিনয় করি জানে। না রে বা ভাইসাব, ইলা কইও না রে বা, তুমি ছাড়া আমার কেউ নাই রে বা ভাইসাব। আমারে একবার টিনর পয়সা দিলাও রে বা ভাইসাব, তুমি ছাড়া আমার এই যে, ওই যে ফেমাইস না, হগিওলা ফেমাই, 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 ফেমাই আনি আমার সবটা গায়ে রেত করছে। হালার ঘরে আর এখন দাঁড়াত মিলে না। হারামি, হারামি। হেগুরে মায়া করতে হয়। যে হালারে মায়া করে, ও হালা করে দিগা আমারে, বুঝছস নি? একটা জাতর কথা আছে, কি জানোস নি? যে গরু ফাললে গরুয়ে দুধ দেয়, কুত্তা ফাললে মালিকরে ফারা দেয়, আর মানুষ ফাললে করে দি গিতিলা, ছুরি মারে। কিতা? দিলা রে বাবা। কিতা ইটা? একবার টিনর পয়সা। শেষরা লেগ ধরছে, ছাড়তে না। এক কাম কর। ও ফয়জুল আলীর গেছে, বুঝছস নি, আমার বাজারর দোকান ভাড়া পাই 50,000 টেকা। 5 মাস থাকি দেন না। খালি বেইমানি করে আর আটার। আজকে কইছে দিত। আমার তো নাই, এ মানেন না। তুই এক কাম কর। ফয়জুল আলীর কাছে যা। গিয়া কইস আমার কথা। যে তাইন ফাটাইছইন 50,000 টেকা দিতা। দেখি সই না করিস না। জি না। হ্যাঁ? জি না ভাইসাব। আমি সই নয় করতাম না। আপনে যেখান কইবা আমি ওখান করব। কিতা করতাম? দিতাম নি। দিলাও। আমি একটা জিনিস বুঝি না, তুমার এমন এক দিল গদন, বুঝছইন নি? একেবারে দিল দরিয়া। ভাইসাব নু ইয়া কান্দিয়া রাখরা না। সবর কান্দা বিশ্বাস করলে। আচ্ছা। ভাবির মন উঠানোর লাখান। ওই, আর আল্লাহ তৌফিক দেউক। ভাবির মন নানি, তুমার বাড়ির উঠানোর এখান। আর আমার মন বিলার ফুটকির এখান, নানি? হারামজাদা। দেও রে বা ভাইসাব, না কররাম না। ভাবিয়ে সায় দিলে তো দেও। আচ্ছা, আপনে হগুরে একটা ফোন দিয়া কউক্কা, নাইলে আমারে কইবো আমি বেইমানি কররাম। তুমি বেইমান মেয়ার মাতিও না, বুঝছইন নি? দুসরা কালাম সারি। বেইমানে বেইমানে আলি, এক বেইমানে বিয়া করে, আর এক বেইমানর হালি। বুঝছইন নি? হগুরে এখান তুই যো। আচ্ছা, হুন, ফেমাইস না। যে হইছে কি, আমি তারে ফোন দি কই যাম। তুই যা, গেল লইয়া আসতে হগুরে। জি আচ্ছা। বাস, পুরা বান্ডিল লইয়া আইস। জি আচ্ছা। কোনো আনে ফালাইস না। জি না, ফালাইতাম না, সব টেকা লইয়া আইস। যা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। সালাম। ও ভাই। ও ভাই। কিতা? 100 দিন উঠিয়া কইছি। সব টিনর কান্দা বিশ্বাস করতে নাই। ও দেখছইন আমার মামু এগু হারামর জাত। আর খবর লইনি, লইতে নাই। কত মায়া করছিলাম, খরাফর ফুয়ারে। হারামর হারামরে কক্সবাজার লইয়া গেছি, বাজার হাট করাইছি। দেশ আইয়া বুলি গেছে, এখন বুড়ি আঙ্গুল দেখায়, বুঝছইন নি? ইতারে মানুষে মায়া করতে না, বুঝছো? মানুষ তো কুত্তা একেবারে, কুত্তারে খাওয়াইলে নি, মালিকরে ফারা দে, আর গরু ফাললে দুধ দে, আর মানুষ ফাললে ছুরি মার। অইছে রে সোনা, গরিব মানুষ, তুমি মানষে দিলে কম তো নায়, আল্লায় তো তুমারে দিছইন। এর লাগি কিতা বেলবেলা দিলাইতাম মানষে দিলে? হ্যাঁ? আচ্ছা, এক কাম, এক কাপ চা আনো, যা। চিনি কমাইয়া আনো। আচ্ছা, কমাইয়া আনমু নে, বও তুমি। যা, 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 খেয়ে গে ফোন। চউখেও দেখি না। Hello, hello, hello. নেটে পার না। হ্যালো, হ্যালো, কে? এ? কুকিজ? না রে মাই, কুকিজ তো নাই কেন? সদরুলপুর ফোন দিছো? না বেটি, সদরুলপুর। কার? আমি আবু লুলু আল বদলে মন নাই। আ বাবা। কি? বাবা। ওরে পুত। আ বাবা। ওরে পুত। ও যেন যাইরা আশা করিয়া। টেকার লাগি। যদি তাইন টেকা না দিন, তে বিয়া কাটাই ভাই। আমার আশা বেটা দিবা। তাইন ইলা গরিব, গরিবরে সাহায্য করো না। আসসালামু আলাইকুম বা। ওয়ালাইকুম সালাম। ওই যাও, কিতা করো? ফুড়ির বিয়ার কিতা করলায় বা? সবতা ঠিকঠাক আছে নি? ওই রে বো মেম্বার বেটা, হকলতাউ ফুড়ির মনো করিলাও বিয়ার ভাই ফাংশন টাই ঠিক করিলছি। ও অখন যাইরাম আবু লুলু আল মজনু মনাইর গেছে আমার দুইও বাচ্চা লইয়া। দেখি এক জোড়া সাহায্য করে নিয়ে তো আবার হকলরে দে। না, না, ঠিক আছে, আমিও বুঝরাম। আপনে একলা মানুষ, বিপদো পড়ি গেছইন। আচ্ছা, ঠিক আছে, যাউক্কা। দেখউক্কা গিয়া টেকাউক্কা দেয়নি বেচারায়। আ বাবা। খানাক গাও। কিতা? মেম্বারে কইয়া দেখো না কেনে, টেকাউক্কা দেয়নি। ইয়া, মেম্বার তো আমরার আছইন, মেম্বাররে কওয়া লাগবো নি? মেম্বারে জানরা না যে আমার ফুড়ির বিয়া লাগছে। ও মেম্বার সাব, কইতাম চাইরাম, তুমি এক জোড়াতা খিয়াল নজর রাখিও আমার ভাই। ও বাবা, মোর বাবা, ভাইর বাবা, আমার কথা হুনো বা, তুমার ভাই আবার খিয়াল নজর কিতা রাখতা? তুমার আবার কিতা অইছে বা? দূর গুলাম বাচ্চা, আমার ফুড়ির সমস্যা মানে আমার সমস্যা নানি, খুব আছো। অইছে রে বা, অইছে রে বা, তারে আর মারা ও হুনো নু, ও বারবার কয় মোর বাবা, ভাইর বাবা, খাইল ওলা কয় মাইজির বাবা। উড়তা মানুষ, তার কয় মাইজির বাবা, গুলাম বাচ্চা। আর আমি তো আছিও মেম্বার হিসাবে, আমার যতখান করার, আমার যতখান দায়িত্ব, আমি করমু নে, অসুবিধা নাই। চিন্তা করিও না। আল্লায় দিবা নে, আমি তো নাইকুলো ঠেকি গেছি, আল্লায় আমারে দিছইন না চাইলে কুলে। ঠিক আছে, ঠিক আছে, আর ইলেকশনো তো বেশি দিন বাকি নাই, আমার লাগি দোয়া করিও। ইয়া মালিক। আরে ভাই, দোয়া করবে, বাবার দুই কুলে কেউ দেখালে ওই দুগো আছইন দুই সাইডে ওলা। না, না, ঠিক আছে, ঠিক আছে, আমার লাগি দোয়া করিও। সব সময় যেলা আমার কান্দাত থাকো, ভোটর সময়। না, না, থাকতায়, সব সময় থাকতায়। আর আমি তো তুমরার লাগি আছিও বা। খালি আছি কইলে অইতো নায়, তুমিও এক জোড়া খিয়াল রাখিও, সাহায্য করিও। আর ও চেয়ারম্যান সাবরে কইও, বুঝছো নি? তাইন তো দিলাইবা কুনা বাদে চাইল 5 বস্তা দেখছি, আইজ 15 দিন ধরি পড়ি থাকছে। ইগুন নিতাম উতাম নায়, পুরান অই গেছে, কইয়া টেকা পয়সা তুলিয়া দিতা। আচ্ছা রে বা, আমি চেয়ারম্যান সাবরে কইমু নে, দেখি কিতা করা যায় কি তুমরার লাগি। এ বাবা, হ্যাঁ? ওই জন্য তুমি গরে কও বারবার, "হতাবান্দি ভাতা, হতাবান্দি ভাতা।" তখন যখন তাইন দিরা, তখন এনে আমারে হতাবান্দি ভাতা দিতা। আমার বাবা, ভাইর বাবা, মাইজির বাবা, সকলর বাবা। গুলাম বাচ্চা, মাইজির বাবা নায়, মাইজির বাবা নায়, খোফা সত্তর বাচ্চা খালি ভুল করে। মোর বাবা, ভাইর বাবা কইতে কইতে মাইজিরও বাবা বানাইলাম। উবা রাখ, আমি মাতছি অখন না। অখন না। দিরা তখন কও না কেনে? আচ্ছা রে বা মেম্বার, ও আমার বিয়ার হতা নানি ভাই, ফাংশন বাদে ওগুর একটা হতাবন্দি, ওই প্রতিবন্ধী। ও, হতা, হতা, আগুরো, আগুরো, আগুরো। আমারে কও না নে, বেমারি হতা, বেদনার ভাতা একটা ও, দিতা। বেদনার দিবা নে, দিবা নে। আচ্ছা রে বা ভাইসাব, ই মারামারির দরকার নাই। ও যেনো রওয়ানা দিছো, অনো যাও। আমি বুঝরাম, দুইওজনরে লইয়া একটু বিপদো আছো আর কি। মহা বিপদ, মহা বিপদো আছো। যাই হোক, বিয়ার ঝামেলাখান শেষ করিলাও। বাদে আমি কিতা করা যায় দেখমু নে, আচ্ছা। বুঝছো নি? আমারে হতাবন্দি ভাতা দিবা নি? দেখমু নে, ও বিয়ার ঝামেলা শেষ অউক দে। হ্যাঁ, আর জ্বালা যন্ত্রণা করিও না, বাপ। ভালা মতো থাকিও। আমার আবার অনো বিছানা এখান আছে। আচ্ছা, মেম্বার। ওই, যাই কি, আসসালামু আলাইকুম। আসসালামু আলাইকুম। বাপে কিতা কইন ওখানে? দিবা নে, দিবা নে। গুলাম বাচ্চা গেছে লাগি, গুলাম বাচ্চা গেছে লাগি, আমার গুলাম বাচ্চা। তোমার দুষ বা, আমি কিতা করলাম? দুষ দিত না। খোফা সত্তর বাচ্চা, কুয়ান। বাবা। খোফা সত্তর বাচ্চা, ইয়াল্লা, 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 10 গুণ দাঁত লইল। ভাইর বাবা, মাইজির বাবা। ইয়াল্লা, আল্লাহ। মাইজির বাবা না, খালি আমরার বাবা। কিতা রে মতই, ইনো কিতা করস? না আব্বা, কুন্তা নাই। কই গেছলা বা? না, গেছলাম তোর ফুফুর বাড়ি। কই বিয়ার তো দিন কাছাই গেছে, হ্যাঁ। কই তারে দাওয়াত দিয়া আই। ও আচ্ছা, আচ্ছা, দাওয়াত দিয়া আইছো। ও আব্বা, মাইজির গেলা কিতা করলায় বা? মাইজির গেলা আমি কিতা কইতাম? তাই যে ফুলা মারি গেল, আওয়ার তো কুনু নামগন্ধ নাই। থাকবো কিলা রে বা সোনা, কও চাই। তাইন যুদি এখান মাতইন, তুমি পাঁচখান মাতো, দুইওজনের রগ তেড়া অইলে অইবো নি? কও চাই আমারে, সংসার টিকবো? আমার রে বাবা রগ তেড়া নায়, সারা গাঁওর মানষে জানে আমি খুব ভালা মানুষ। তোর মার অইলো রগ আছে তেড়া। বাবা, হুনো, খালি আম্মার উপরে একলা দোষ দিও না, রগ তুমারও তেড়া। আম্মায় কিতা কইতলা? নানার বাড়িরে লইয়া একটা সিদ্ধান্ত লইতায়, বিয়ার তারিখ ফালাইতায়। তুমি কিতা করলায়? চাচারে লইয়া বিয়ার তারিখ সপ্তাহ ফালাই দিলায়। ইটা অইলো নি, কও চাই? আমি তো রে বাবা তোর মামুর বাড়িত তারে কইলাম, তারা আইলো না তো আমি কিতা করতাম? বাবারে, কওয়ার লাখান কইলে আইলা নে। তুমি কিতা করছো? কইছো বিয়ার আগের দিন, তারা আইতো কিলা? তারা গুসা করি বই থাকছে। ওবা, হকলতাত যুদি তারা ফের তুকায়, তে চলবো কিলান? আমি একলা মানুষ, তারা বুঝইন না নি, আমি হকল বায় কাবার দেওয়া লাগে। অইছে রে বা সোনা, ইতা বাদ দেও, বেজাল করি লাভ নাই। তুমি এক কাম করো, আম্মারে গিয়া লইয়া আও নানার বাড়িত। আমি রে বাবা একলা যাইতাম পারতাম নায়, তুই যুদি লগে যাস, তে আমি যাইমু তোর নানা বাড়ি। আচ্ছা রে বা সোনা, আমি যাইমু নে, তুমার লগে গেলে অইবো তো। ও মাই গো, মাই গো। ও গুলাম বাইচ্চা, অনো খাড়ে খাড়ে সিগারেট টানরায় নি? আমি টানরাম না, কে দিয়া গেছে গি আমার তো, আমি লইয়াও বাইতাছি তো। ও, কে দিয়া গেছে গি নায় নি? গুলাম বাইচ্চা, আমি বুঝি না তুমার খেয়ালো, সবতাউ বুঝি আমি। এরে, মন্তাজ ভাই, আমার কথায় রে ভাই, বেজার? না, বেজার না, আল্লায় তো তুমার হকলতা দিছইন, তনে মনে ধনে। অতার লাগি ঠেকিয়াউ আইছি তুমার গেছে। আর ফুরির বিয়াত তো বুঝরায়, কম টেকা কাবার অইতো না, তারা বউত চাইয়া বই থাকছে। হুনো, আমি এখান কথা কই। আমার কথা বেজার? না, বেজার নায়, বেজার নি? না, বেজার না। না। হুনো, কথা অইছে গিয়া তুমি আরো দেখো কেউ দেয়নি। আর ভাই একটা দিমু নে, বুঝছো? বুঝছি তো, হকলর গেছে যাইমু, তবে হকলে যেলা দিবো, তুমার লাখান তো আর দিতো নায়। তার বাদে তুমি তো বিপদে আপদে হকল সময় আমারে সাহায্য করো, ইবার একটু বড় করি দিতে অইবো, ফুরির বিয়া। হুনো রে ভাই, ভাইর কথা নিয়া বেজার অইও না, না বেজার অইও না, বুঝছো নি? ভাইয়ে দিমু নে একটা, ভাই টেকা নাই রাম, টেকা আর, বুঝছো নি? তুমি রে ভাই অইলায় গরিব মানুষ, মানষে যুদি তুমারে টেকা পয়সা না দে, তাইলে ফুরি বিয়া দিবায় কিলা? বেজার অইও নি, বেজার অইও না। না, বেজার নায়, অত হকলে দিবা, অউ ভরসায় আমি খাড়া অইছি। অতার লাগি রে বা সব সময় বল করি আইছি, তুমি বেজার অইও না। না রে ভাই, ভাই বেজার অইও না। আল্লায় ভাইর মুখে চাইছইন, মায়া করি আল্লায় টেকা পয়সা দিছইন, বুঝছো নি? আমিও গরিব গুড়ারে দেই, বুঝছো নি? এই বেটা, এই। ও ভাই, ফিকরা বা। ফাতলা ফুয়া, ইগু তোর নি। ওই আমার গুলাম বাচ্চা, বিয়াদব রে বাচ্চা, তোর চাচা, ও বাচ্চা, তোর বাচ্চা। ফিকরা। আরে কি? আমার ফুয়া। তোর ফুয়া। ওই, ওই। ইয়াল্লা, দগু দেখা যাবে তোর এখানে, ওরে শরীরে হাড্ডি মাংস নাই। দগিটা যদি মানষর কাতারো পড়ি যিতা, তে কেউ দরজাত পর্যন্ত জানি গেল। এগু, ওগুর বিয়া নি। তিন গুণ নি। ও আল্লাহ দিছে, আল্লাহর মাল। ও বাবা রে, ও বাবা, আমার বাবা, ভাইর বাবা, মাইজির বাবা। না, না, মাইজির বাবা না, খালি আমার আর ভাইর বাবা। ও বাবা, সারা দিন যুদি অনো খুয়াইলাও, আর কুনানো গিয়া লিল্লা তুলতায় নায় নি? দূর হালা, লিল্লা কিতা করে? ও তো আমার মাইজম ফুয়া, মাইজম মামলতি অইছে। ও তো মাত মাতস কেনে, ইনো লিল্লার লাগি আইছি নি? আমরা এক সময় এক লগে চলছি, অখন আমার বন্ধুর একটু ধন সম্পদ অইছে। আমি হকিলে সকল সময় লগে রাখে না। একটু সাহায্য দিত আমার বন্ধু, না বেজার অইলে নি আমার? না, বেজার না, তুমি বেজার না। আমি বেজার না। আল্লাহ দেখ, আল্লাহ দেখ। আবার তুই হকির কিতা? না। বন্ধু মানুষ, ও তো বন্ধু। কতই লাগি তার নষ্ট। আল্লাহ সবরে সব মুখা দেই। দেই না, তার লাগি। তোর দুগু ফুয়া আছে, এর মাঝে হুরু এগু, মোর তিনগু হুরুতা। তোর তিনগু হুরুতা আছে, কিন্তু আল্লায় আমার ধন সম্পদ দিছইন, কিন্তু জন দিছইন না। এর বাদেও কিন্তু আল্লাহর কাছে আল্লাহ শুকরিয়া। ইয়া আল্লাহ বাবা, তুমি তো রাতও দিও না, খালি ফের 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 করিরায়। মাঝে কত হকির নানি পাগল কি? আমরা যদি দুই করে আটতাম নানি, তে 2 টেকা লাভ অইলো নে, পাইলাম না 2-4টা টেকা। ওই, ওই। ও বাবা, উঠো বা, আরো দুই এক ঘর আটি। এই বেটা, আমি একটা জিনিস বুঝলাম না। তুমরা খালি কও আটিতে, আটিতে। তুমরা কিতা বিকল অই গেছো? না, বিকল। বেজার অইছো না? না, তুমি বেজার। না, আমি বেজার। আল্লাহ দেখ তুমার। ওই, ওই, বেজার অইবা না নি। ফুয়া তো এগু লইয়া আইছো ভিক্ষা করতে, আবার বড় বড় মাত। মাত্র নি, এদিন ওলা মসজিদো লাগাইছো তুমার লগে মাই। এই, এই, এ রে, এই, ইটা লাঠি বেজা নি না, লাঠি পড়ে। ইগুয়া, দেখিও, দেখিও গা, হকিরে লোক, হকিরা লোক, তালকুর, তালকুর, মুনাফিকর মুনাফিক। তোরে কইছিল মাত। মুনাফিকর মুনাফিক। এ রে, মন্তা। তোর কবি। এই, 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 তো না, এই, বেটা। কিতার রে, আইয়া বেল্লাতি লাগাই দিলি। হ্যাঁ? কিতা লাগাইছস? জুলুস আনছস? না বেজার অইছস? আনছি, বড় কষ্ট করি আনছি, আমারে দিতো চান না, আমারে কয় আমি বুলে বেইমানি করি। আপনারে ফোন দে, আপনে ফোন ধরইন না কেনে? যেতিকে ফোন মারছি না, আমি আগাত আছলাম, বুঝছস না? খালি হুনিয়ার বাজের, বাজের। তোর বেগমরে উঠিয়া কইরাম, "ফোন ধর, ফোন ধর।" তাই গুট ক্লিক করতে পারে না, ফোন ধরতে পারে না। কইতাম যে এটা ও তারে দি টেকা আনা নেওয়া করাই যায় নি। মসজিদর টেকা মারি দে, হে নম্বর 1, 2 নম্বর। ইতা আগে জুয়ান থাকতে আছে। না, আর মাতিও না, আর মাতিও না, না, মানতা, যেতা কইলাই মানতাম না, বুঝছেন? বেজার অইছে। না রে ভাই, তুমি বেজার না রে ভাই। আল্লাহ তো। না, না, হে বেজার অইতো কিতা, বেজার তো আমি। দেখরায় নি আপনার সামনে কিলা মাতে রে রে। এ বা, ভাই, ও বেটে নাই যা, উত্তেজিত অইও না তুমি। তুমার এই ধরিলে উত্তেজিত খাটি না বা। খাটাইবো, খাটাইবো, তোর বাপে মাতে কিতা? না বা। ও বা, আবু লুলু আল মজনু মনাই। কিতা? যদি দিত রে বা, দিলা, বুঝছো নি? ইনো থাকলে আরো মাইর লাগাই দিমু, কইলা নু টেকা কই থাকি আইতো। ইয়াল্লা, তুই কিতা আমার কথা বেজার অইলি? না, তুমি বেজার নি। না রে ভাই, তে বহ। আল্লাহ তো, বহ। দিতে অইলে তো আমি যাইতাম গি রে বহ। আচ্ছা, বহ। আমি ইনো থাকলে আরো কি করিয়া কিতা কইমু না, আর বাড়ি আইলি মুজি দাসিন না তো, আমি বুঝ বললু আর। আল্লাহ আমার তাকত দিছইন না, তার লাগি। এ রে ভাই সাহেব, খালি কুসার কিন্তু। মুনাফিক, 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 মসজিদর টেকা চুর। ইয়াল্লা, বন্ধ কর, বে কিতা লাগাইলা? মানষর বাড়িত আইয়া, হি? এই, টেকা দিছে নি রে? পুরা 50,000 আছে। তে ইখানে চিল্লাই রে কেনে? বেজার অইছত? না, না, আমি বেজার অইতাম কিতা? মুখ বন্ধ কর, মুখ বন্ধ কর। আবার ছাড়। ও মন্তাজ আলী রে। ইয়া আল্লাহ, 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 দিনো কত? 50,000। ইয়া আল্লাহ, আল্লাহ রে বা। আমার মনাইরে ধন দিছো, ধন দিছো, আল্লাহ জনর ব্যবস্থা করি দিলাও। আমার ফুরির বিয়াত 50,000 টেকা দিছে। কেনে? সময় শেষ। কিতা শেষ? তুই তো দোয়া কর রে। আল্লাহ আমারে জন দিতা হুরুতা দিতা। হুরুতা রইতো না। কেনে অইতো না? ডাক্তারে ডাইরেক্ট উঠিয়া কইছে, বয়স রইছে না। কেনে? আমি তো সবটা সৌদিত খুয়াই। কিতা? ওই তো যৌবন খান। আল্লাহ। বেগমরে তো বিয়া করিও তুই আগে লাভ কি বিদেশ। আর আইলাম একেবারে বুড়া অইয়া। আচ্ছা, আল্লাহ জীবনে আল্লাহ, আল্লাহ যেখান করইন ভালার লাগি করইন, যাই, যাই, গিয়ে কর। যাও, গিয়ে রে, বাসা। তুমি এক কাম করি রে ভাই, আমি তো দিছি আনি, আরো লাগলে দিমু নে। 50,000 টেকা অইতো না, বুঝলাম, বুঝছো নি বাসা? মেম্বারর গেছে যাইও, চেয়ারম্যানর গেছে যাইও, বুঝছো নি? আর লন্ডনি বাড়ি যাইও, আচ্ছা। তারা যদি নানি কিছু দে, তোমার বর রইব। যেন গিয়া আটটি বানানি, বাইরে ডাক দিয়ে ফেলবে। আচ্ছা। বেজারি। না, বেজার না, তুমি বেজার। না রে। আল্লাহ দুখ। যা, যাই কি? যা, যা। আল্লাহ। খামি রে, খামি। আয়। আই যা ভাই, আইয়ো। চল না, রাখিস। মারু। খালি মানুষ লোক না। সবে বেদনা ডাকো। আচ্ছা, দেখ। আইয়ো বে। তুমি যে জিরাইলাই। না, যাও। এ, বেদনা। যাও। আচ্ছা, আচ্ছা। আমি ডাক না বা, আমি বড়, এর লাগি। ভাইসাব, হ্যাঁ? আমি অত কষ্ট করিয়া টেকা গুনতা আনলাম, কইলা আনলে আমারে দিবা। হ্যাঁ। বুঝলাম না, ও বেশি মাতের গিয়ে মন্তাজে দিলাইলা বললারি 50। টেকা আমার না তো। না, না। বেজার অইছত নি? জি না, আপনার টেকা। আমার টেকা আমি হারে দিমু না দিমু, তুমি আল্লারে কইতাম অইবো নি? হে বেটার ফুড়িরে বিয়া দিতে তার লাগি টেকা দিছি, বুঝছইন নি? আর তুমার টেকা আমি ঘর থাকি দিমু। বেজার অইছত নি? জি না, জি না। ভাই উঠো। জি। দরকার। ও বেগম। বেগম। উসিল্লা করার মালিক বান্দা, আর দেওয়ার মালিক আল্লাহ। আল্লাহ। ও রত্না। হ্যাঁ, বাবা। রত্না। বাবা গো। ও ভাই, আয় গো মাই। আল্লায় দিলা হচ্ছে। হকল ভাই মিলিয়া দিলা। ও কিতা বাবা, কিতা? মনাইর বাড়িত গেছলাম, 50,000 দিছে, মেম্বারে কইছইন একটা দিবা, চেয়ারম্যান সাবর থাকি লইয়া। আলহামদুলিল্লাহ আব্বা, আমি খুশি অইছি। ও। ইয়া বেটা বা, খালি খুশি অইলে অইতো নায় গো বইন। তোর কপাল যে বালা, তোর তো টেকা উঠছে বাবা, কিতা দেখত নি? আর খুশি অইলে অইতো না। তোর জামাইরে কইস নাই না, আমারে ইতা লাম্বা প্যান্ট জীবনে পিনছি না গো বইন। ওটা লইয়া আইতা বেশি করিয়া। ভাই রে ভাই, খালি তুমার কথা কইলায়, আমার কথা আর কইলায় না। কও, আমার কথা কও না। ওই, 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 ওই। কালারে কালারে গেঞ্জি দিতা। ওই, লাম্বা লাম্বা গেঞ্জি আর লাম্বা লাম্বা লুঙ্গি দিতা, তোর জামাইরে কই। বেশ করি আন্ডার দিতা। ওই দেখো আমার দারগিন্দার হাগাটালির মাত শুনো, দূর, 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 হারামজাদা কুবারির। এখনো আমার ফুরির জামাই অইলো না কুন্তা না, এর আগে খুজাখুজি, উঙ্গা দালিদ্দুর খোলা খাওয়া দিক। অইছে আব্বা, তারারে কুদাইও না, তারা তো ছোট মানুষ, হালা হিসাবে তারা পাইতো। তবে আমার বড় ভাই বুঝিলিছে, তুই কেমন বুঝিস? বলে বাবাই বুঝইন না, তাইন যে কিপটা, বড় অইলে সিধাই পায়। ওই, তাইন আমরার বাবা না, তাইন অইলা মাইজির বাবা। কিলা মাইজির না? ও, না, তুমার আর আমার। আয়, আন্ডে তিনো ভাই বইনর বাবা তাইন। বড় অইলে সিধাই পায়। ওই দেখো, দয়াটা কিতা তাকি কিতা নান্দি মিন্দি মাতার সেলুয়ারি হুয়ায় যে মাতের সেলুয়ার লাগাইছে আস্তা গতে। দূর বে বাটর করে রে বাবা, দূর উঙ্গা খবিসর বাচ্চা নুঙ্গা। আব্বা। আচ্ছা, আব্বা, তারা বুঝে না গিয়া রে, ছোট মানুষ। অখন গো মাই হুনো, আল্লায় যেখান করইন বালার লাগি করইন। গরিব কুলো জন্ম লইছো গো মাই, বাবার তো আর নাই রঙ্গাইয়া দিতাম। ডাক ডুল বাজাইয়া, পেনশন পাইয়া ঘর এখান বানাইছলাম, আর তো রইলো না পুঞ্জি পাতা। ও মেম্বারে দিছইন 50,000, লন্ডনি বেটায় দিবা, মেম্বারে দিবা। কুনুমন্তে গো মাই, তুমার বিয়া খানি দিলাইতাম পারি, আল্লায় আমারে উদ্ধার করুক্কা। আব্বা, আমি বুঝলাম, তুমার মনো অইলো কষ্ট অইছে না? না বেটি, কষ্ট নায়। বাবার ঘরো জন্ম লইছো, বাবায় তুমার টানতে পালি পুষি বড় করছি, মা নাই মরি গেছইন, দায়িত্ব তো বাবার কারণে। আল্লায় যেলা খাওয়াইন খাইমু, তুমারে আগে বিয়া দেই। ঘরো যাও, ঘরো যাও। যা রে বা, ঘরো যা। যাও, তুমরা যাও, ঘরো যাও। খাইমু চাইরটা। ওই বাদ চাইরটা। যা, ও টেকা দিন আজি। আরে, লা, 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 লা। না, না, আমার কই না, বেকিং করি আনছি, ললা বেকিং রইছে। বাস, অন্য পানি উঠাই, অন্য পানি আটকি যা, অন্য পানি আটকি যা। অন্য মেঘ দিলে আস্তা দুনিয়াই শুকাই যায়, অন্য পানি আটকি যায়। ইয়া মালিক, ইয়া মালিক, কোন সময় ভরবো, এদিন লাখমে ডুলাই দিছি। টেকা নাই তে তোর, তুই তোর ফুরির বিয়াত খরচ কেনে? লিল্লা তুলতে আর ফুরি বিয়া দিতে। কিতা বা চাচা, তুই চিল্লাও কেনে? চিল্লাইমু না নি তে। ওই যে উজ বললাম, মন্তাজ আলী, তোর ফুরি বিয়া খাড়া করছত, টেকা নাই তে খাড়া অইলে কেনে? লিল্লা তুলি তুলি তার ফুরিরে বিয়া দের। ও বা, একজনর যুদি টেকা পয়সা না থাকে, তে বিচারায় ফুরি বিয়া দিতে অইবো না নি? বিচারার টেকা পয়সা নাই, এরলাগি বেটায় সাহায্য তুলের, ইগু লিলে অইতো কেনে? আরে বাবা, তুমি আমারে অত বুঝ বুঝানি বুঝাও কেনে? তুমি কিতা আমার বড় নি? তুমি আমারে অত বুঝ বুঝাইতায়? লিল্লা চিল্লা জানো নি? লিল্লা তো লিল্লা। বাবা রে বাবা, তুমার খাইছলত কিতা জানো নি? তুমার খাইছলত তুমি জানো না, তুমার খাইছলত অইলো গিয়া অনর কথা হনো আর হনর কথা অনো লাগানি। অউ খাইছলত ছাড়ো। ওঠে নাই রে, মনে অয় তুমি ভুল মানুষরে আইয়া খবর কইলিছো। তে আমার ভুল অই গেছে, আমারে মাফ করি দিলে। বাবা, ভুল টুল নায়। অউ যে কইরায় না নি ইতা, ইতা আর কেউরে কইও না। বেটার ফুরিরে বেটায় বিয়া দিতো, সাহায্য তুলের, টেকা পয়সা নাই। ইতা যুদি মানষর গেছে তুমি গাইয়া গাইয়া বেড়াও, মানষে কিতা কইবো বা? অউ অতার লাগি যুদি বেটার ফুরির বিয়া ক্যান্সেল অই যায়, দায়ী কে অইবো? তুমি দায়ী অইবায় বা। না, না, তেনাই মিয়া কেনে ঠেকতা? তাইন আমার বাত মারছইন, আমি তান বাত মারতাম কেনে? বাবা রে বাবা, তুমার খাইছলত যাইতো নায়, তুমি বেশি বুঝো, আমি আমার যাইরাম গি, ইতা আর কেউরে কইও না। এই, তুই তোর যাবি। না, বে খাইছলতর হুয়া, হে আইছে আমার খাইছলত আনতো। ইতা রে ওঠে না মিয়া। কার লগে একলা একলা এনো গা গা করো? না, না, অউ যে খবিস, খবিসর লগে মাতরাম, অউ যে যায়। ও, আরর শালি, হে তো ফুয়া বালা বা, হে বাদ অইলো কুনদিন? ওই, ওই, গাঁর মাঝে হকল বালা, খালি বাদর মাঝে বাদ অইলা গি ঠেনাই মিয়া। ও বা ঠেনাই মিয়া, আমি তো তুমারে বাদ কইছি না বা, আমি কইছি আরর শালি বালা ফুয়া। আচ্ছা যাও, অন ঘটনা কিতা অখান কও। ঘটনা আর কিতা অইতো, অউ যে মন্তাজ আলী, তার ফুরিরে বিয়া দিতো, খাড়ইছে। তে টেকা নাই, তে কেনে খাড়ইতে? হে খালি লিল্লা খুজি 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 তার ফুরি বিয়া দিলাইতো চার। অতা ঠিক আছে নি, কও চাই। ও, অত সময় ঘটনা বুঝলাম। ও বা, মন্তাজ চাচার তো অবস্থা তেমন বালা নায়। আর যেহেতু ফুরি বিয়া দিতে অইবো, অখন বেচারার যেহেতু সামর্থ্য নাই, একটু সাহায্য সহযোগিতা লইয়া মানষর গেছ থাকিয়া বেচারায় বিয়া দের। ইগু তো লিল্লাবার কথা নায় বা। এ উল্টা পাল্টা কথা ছড়াও কেনে? বাবা রে পুত রে, আমি যে জাগাত থাকি টেকা আনতাম, হেও গেছে অউ জাগার মাঝে। হে গিয়া টেকার কথা কইতে আমার টেকা নু কম দিলাইছে। ও, তুমার বাড়া বাতা চাই দিলাইছে বেচারায়। আচ্ছা, মন্তাজ আলীয়ে কার গেছে টেকা আনছইন? ও আর কার গেছ থাকি? ও আবু লুলু আল মোয়াল্লেম মনাই ভাইসাবর গেছ থাকি। ও, ঘটনা তাইলে অনো। বুঝিলাইছি। ও, তুমি যার গেছ থাকি সবসময় টেকা আনতায়, অখন বেচারা তো বিপদো পড়ছে, বেচারার ফুরির বিয়া দিতো। অখন গিয়া বেচারা গিয়া টেকা আনছে, অখন তুমার ভাগো কম পড়ছে করি তুমি অতা ছড়াইরায়, নায় নি? হুনো, একটা কথা হুনো, বেচারায় ফুরি বিয়া দিতো, একটা বিপদ থাকি উদ্ধার অইতো। অখন ইতা কথা যুদি দামান্দর বাড়িত গিয়া পৌঁছি যায়, তে যুদি কুনুমতে বিয়া ভাঙ্গানি অয়, ইটা তো খুব খারাপ জিনিস, ইটা মানষর গেছে কইয়া বেড়াইও না, ঝামেলা অইযিবো গি, যাও। ইটা আর কেউর গেছে কইও না, বুঝছো নি? আচ্ছা। ও বাবা রে পুত রে, যেগুরে কই দেখা যায়, ইগুর শরীলো দেখা যায় কারেন্টর লাখান আর্থিং করে, না, অইতো নায়। ঠেনাই মিয়া, তুমি তুমার গাঁওত বাত মারতায় পারতায় না, তুমি মূল জাগাত যাইতে অইবো, আটো। না, না, গাঁওত বেড়া লাগাইতাম পারছি না, জাগা মতো গিয়া বেড়া লাগাইলে তো ঠিক অইযিবো, আমার জাগাত আত দিলাইছে। যার লাগি যত, তারে পাইলাম কত। কিতা রে, ঠেনাই? ও ভাইসাব, ফুয়ারে লইয়া কই যিতা? না, যাইরাম ফুয়ার নানা বাড়ি, দাওয়াত দেওয়া। মাইজিরা না। বুঝিলাইছি, হকলখানো বেদনা। ও ভাই, কেনে বেদনা না কুনতা নায়? তুমি আমরার গাত কিতার লাগি আইছো, কও চাই? আইলাম থুড়া খবর লইয়া, ই খবর তুমরারে কইলে আমার থাকি তুমরার উপকার অইবো বেশি। উপকার অইবো? তে কও চাই। ও বা, কও চাই ঝটপট যেন কইলায়। ই বেটার বালা নায়, বুঝছো নি? বেটার খবর দেওয়াটা ভুল অইবো, বুঝছো নি? অউগাত নি, অউগাত কষ্ট করি কিতার লাগি আইছে, তার লাগানিত আইছে। ও ভাতিজা, বেশি মাতিও না, তুমার লাইফ অন্ধকার অইযায়। এই, তুই মাতিস না। আচ্ছা, কও চাই রে বা কিতা? আল্লাহ ভাইসাব, বিষয় অইলো গি, আমি কই আপনারে, মন্তাজ আলী অইলো গি গরিব মানুষ, টেকা পয়সা নাই, টেকা পয়সা নাই, তে খাড়ইতে কেনে ফুরি বিয়া দেওয়াত। অখন ও বাড়ি, হো বাড়ি যার লিল্লা খুজাত, লিল্লা খুজি খুজি যার ফুরি গুতারে বিয়া দিলাইতো। ও বা চাচা, ইগু লিল্লা নায় রে বাবা, বেটার ফুরির বিয়া লাগছে, বেটার আত্মীয় স্বজনে যে টেকা খুজের, ইটা লিল্লা কয় না, বেটা বিপদো পড়ছে, এরলাগি আত্মীয় স্বজনরে খুজাত গেছে। ও বাবা রে, তুমি চিল্লাইও না, ইগু লিল্লাউ। লিল্লা খুজিয়া আনিয়া ইজুন ফুরি বিয়া দিতায়, তে কিতার লাগি খাড়াইতা? লিল্লা যে চিল্লাইবে, ইখান জানো না। ও বা, আমি বুঝরাম, তুমি বুঝরায় না। আইছো আরোগাত তনে আরোগাত লাগাইতায় বেজাল, নায় নি? অইছে, আর তুমি বেশি মাতিও না। ও বা, ঠিকউ আছে তুমার কথা। হে যখন লিল্লা তুলিয়া ফুড়ি বিয়া দের, ই ফুড়ি আমার ফুয়ার লাগি আনতাম নায়। নিতায় না? তার ফুড়ির কিতা সমস্যা? ও ভাইসাব, ইতা আমি জানি না, তে ঠেনাইয়ে জানে। আমি জানি, হেই মুনাফিকে বেড়া লাগাইবো। এ মুনাফিক, মাতস না কেনে? হকলরে লইয়া যে আমার নামে বিচার টাঙ্গাইলে কিতা মাত, হুরুমান থাকি তো আমার লগে রিসারিসি করিয়া যাই রে। ওবা, আমি ইনো মিছা উছা মাতছি না। আমি দামান্দর বাপরে কইছি যে কইন্যা যে বাড়ি থাকি আনরায়, কইন্যার বাপে তো লিল্লা তুলি তুলি ফুড়িগুতা বিয়া দে। ইখান কিতা আমি মিছা কইলাম নি? না, না, ইখান তো বেটা মিছা কইছে না। আমি খবরান্তর লইয়া দেখছি, ঘটনা ঠিক আছে। দেখছো নি বা? তার সামনে যে আমারে 50,000 টেকা দিছলায়, তুমার সামনে মাতলো তো মাতলো, আস্তা গাঁওত গাইলো, শেষ পর্যন্ত বিয়াইর বাড়ি গিয়া অখান কইয়া লাগাটুটি করিয়া বিয়া ভাঙ্গাইছে। তুমার টেকা নগিরবো। দরকার অয় ভিটা বেচি আমার ফুড়ি বিয়া দিমু। পাগলামি করিস না। মুখ বন্ধ কর। বিয়াই, আপনারে কইতাম, বেজার অইবা না। কইতাম অইছে গিয়া, আমরা গ্রামর সব পাড়া প্রতিবেশী এক লগে চলি। অনেক মানুষ আছইন আমরা গ্রামো গরিব, ফুড়ি ভাতিজি বিয়া দিতে অনেক টেকা পয়সা লাগে, বুঝছইন নি? আগর এক যুগ আছিল, একেবারে মাগনা অইযিত। অখন তো আর হি যুগ রইছে না। অখন নিশ্চয় অইলে একটা ফুড়িরে বিয়া দিতে 5 লাখ টেকা লাগে। আর অউ আমরা ধরি লউক্কা কেউরে যদি বিয়া শাদি লাগে, একজনে আরকজনরে সহযোগিতা করতা, টেকা পয়সা দিয়া সাহায্য করতা, বুঝছইন নি? এরলাগি লিল্লা অয় না বিয়াই, বুঝছইন নি? বেজার অইবা না। আমি তো আমার বন্ধু মানুষ হে মন্তাজ আলী, তারে সাহায্য করছি, সহযোগিতা করছি, ফুড়িগুতা লইয়া ঠেকি গেছে, আমি লিল্লা দিছি না। এই শয়তানে বেড়া লাগাইছে, বুঝছইন নি? বেজার অইছইন নি আমার মাতে? না রে বস না, আমি বেজার অইছি না। বিয়াই, আমি একটা কথা কই, অউ যে আমরার গাঁওর মন্তাজ আলী, বেচারায় তো আগে চাকরি করতা, অউ চাকরি থাকি যখন পেনশন পাইছইন, পেনশনর টেকা দিয়া অউ দুই ফুয়ার তলে বাক্কা টেকা খরচ করছইন। এছাড়া বউও বেমার আছলা, বাক্কা দিন চিকিৎসা মিকিৎসা করাত বউত টেকা নষ্ট অইছে। অখন মনো করইন ফুড়ির বিয়া লাগাইছইন, ইদানিং তান অবস্থা খারাপ যার। অখন ফুড়ির বিয়া লাগাইতে গিয়া বেচারা একটা অসহায় অবস্থাত পড়ি গেছে। অনে একজনে আরকজনরে সাহায্য সহযোগিতা করিয়া যদি এই কামটা সারিয়া দিতো পারে, ইটারে তো আর লিল্লা কওয়া যায় না। বুঝছি, বুঝছি। আসলে আমি ইলা চিন্তা করছি না, বেড়া তো বিচারায় লাগাইছে। বাবারে, আমি তো তুমারে আগেউ কইলাম, এ বেটার কথা ফাল মারি আইও না, আইয়া শরম পাইছো নি? এ বেটার খাইছলত অইলে এক গাঁও তনে আর গাঁওত গিয়া কর কিতার লাগি, অখান চিন্তা করতায় আছলায়। ও কে মাতলো রে? ও দামান বেটা নি? ও দামান্দে ঠিক কথা কইছইন, বুঝছইন নি বিয়াই? অখান তো আপনে কুলত বুঝিলতা আছলা। যেহেতু অউটা না, এ শয়তানে, যেহেতু আটি আটি ফা ফা করিয়া আপনার গেছে গিয়া আর বেটার কথা কর, অখান বুঝিলাইতা। এ শয়তান, শয়তানি করিয়া ছাড় না নি। অউ ফুড়িগুতারে অখানো রাখিলাইতো, আর বিয়া শাদি অইতো না। এগু আস্তে মূল্যে ফেরত, বুঝছইন নি? ইতা ইতার আর দরকার নাই, বুঝছইন নি? যেলা সুন্দর অয় জিনিসটা, অলা সুন্দর করি লইয়া যাউক্কা গি। এরে, তুমারে দিমু। না বেজার অইলা আপনে? ও বিয়াই, আর একটা জিনিস, অউ যে হে আটি আটি তার বাড়ায়, তার হকলতায়, তার কষ্ট অই গিয়া মানষর গেছে কর, তার লাভটা কিতা? তুমি বুঝতা আছলা বিয়াই, খানো খানো আমার এলাকাত আইয়া আমার বাড়িত বিচার ডাকিলিলা। অখন যে মানষে হুনলো, নিজর গাল নিজর জুতা, একমাত্র যা করাইছে এই মুনাফিকে, এই মুনাফিকে দেখতায় মরণ কিল্লে অয়, মুনাফিক কুমার। না, আমার মাত, আমার মাত। বিয়াই, অখন আপনে কউক্কা কিতা করতা, সবটা আপনার গেছে। আমারে আর শরম দিও না রে বা, আমি শরমিন্দা, আমি আর কিতা কইতাম? ইনো মেম্বার সাব যেহেতু আছইন, মেম্বার সাবে ফিনিশিং দিলাউক্কা। ফিনিশিংর এনে কিচ্ছু নাই, আমি যা বুঝার বুঝিলাইছি। যত বেড়া লাগাইছইন অউ ঠেনাই ভাইসাবে। অখন আমার কথা অইলো, যেলাখান সুন্দর সম্পর্ক আছিল, অউ সম্পর্কটা বহাল থাকি যাউক। মেম্বার, আমারে তুই মাত। মাতউক্কা, মাতউক্কা। মাততাম। মাতউক্কা। বিয়াই, মাতি না বেজার অইলা? না, না, বেজার না, মাতউক্কা। বেড়াটা লাগাইছে মনে হয়। ও মুনাফিকে। এ যদি নানি আপনার গেছে গিয়া কইতো না, তাইলে কিন্তু ইখানো আমরা বই না। ছি, ছি, ছি। অউ দেখউক্কা, আপনারে শরম পাওয়াই, বুঝছইন নি? এরে আমি যে মায়া, তার বিপদে আপদে আমি টেকা পয়সা দেই। যেবলা যেতার দরকার, দৌড় তুলি আমার বাড়িত যায়গি, বুঝছইন নি? এর বাদে অইছে গিয়াউ, এদিন টিনর লাগি গেছে, টিনরও পয়সা দিছি। আর অতা করো তুই মুনাফিকি, তুই সমাজর যোগ্য না। ভাইসাব, আমার কথা বেজার অইরা নি আপনে? জি না, বেজার না। এই, উঠ। বাদ দিলাও রে বাবা। এই বাদ দিতাম কিতা? এই আমার হাতে। মুনাই ভাই, আমারে আল্লাহর ওয়াস্তে বড় সমাজর মাঝে অসম্মানি করিও না, আমি আর জীবনে ইতা জি না, জি না, খানা দূরে হইছে না। তোমরা যে তার শয়তান অকল মুনাফিক, ইতারে অলা সমাজ থাকি বার করি দিতাম। উঠ, উঠ, ইনো তুমি টাকা তুলে দাও। বাদ, বাদ, রাখ। বড় মাইরটা লাগাইছে। কত বড়? ইয়া। বোকা। আপনার ইলান আমরা সমাজে, বুঝছইন নি, কিছু মুনাফিক অকল আছে। মানষর ভালাই দেখতা পারইন না। যেদিন দেখইন না নি কুনু মানষে বিয়া শাদি লাগাইছে ফুরি ভাতিজি, তারা তারার পকেটর পয়সা খরচ করি গিয়া দামান্দর বাড়ি বদনাম করে। ইতা অইলো মুনাফিক, অতা মুনাফিক থাকি হরিয়া থাকবা। নাইলে দেখছইন নি, মন্তাজ আলীর ফুরির বিয়া ভাঙ্গিয়া আরছইন এই মুনাফিক।